ভাই, দুঃখজনক রে বা। মা মরলে মার কদর বুঝা যায় রে বা ভাই, বুঝছো নি? জানি চাচি দুনিয়া থাকি গেছইন গি, আমরা সকলেও যাইতে অইবো রে বা ভাই, কুনতা করার নাই। তুমি বেজার অইও না, আরে দোয়া উয়া করো চাচির লাগি, আর কিতা, আর তো কুনতা করার নাই। তে যাই হোক, অনো নু কইলা বা, কামিলে নু কইলো বা, আর বা, আর তার তো আর অবস্থা খালি লেট অয়, খালি লেট অয়। এ ভাই সাহেব, তুমরা অনো নি বা, কিতা কররায়? ইয়া আল্লাহ, রুশু ভাই, কিতা কররায়? আছইন বালা? সরি রে বা, বেশি ট্রাফিকো পড়ি গেছিলাম রে বা, বুঝছো নি? অনো ট্রাফিকো টাইম তো। আমি সরি। তোর ইতা কুনুদিন আর যাইতো নায়। ইয়া আল্লাহ রে ভাই সাহেব, বেজার অইও না রে ভাই সাহেব। ও বা, রুশু ভাই, দুঃখিত রে বা, বেশি লেট করিলিছি রে বা, তুমারে উবা করাইয়া রে বা। আর আসলে তুমার যে নিউজটা হুনছি রে বা ভাই, তুমার আম্মা মারা গেছইন, আসলে ভাষায় প্রকাশ করার মতো নায়। কেনে আজকে যার মা নাই, এ ভাই বুঝতা পারবো, আমরা বুঝতাম পাররাম বিষয়টা। আমারও মা নাই, তুমারও মা আছলা অতদিন, কত গফ হুনছি তুমার গেছ থাকিয়া। তুমিও আশা করছিলায় দেশো যাইতায় রে বা, গিয়া দেখতায় রে বা। আসলে হুনিয়া ভিতরটা আমরারও বাদ লাগের রে বা, আমরারও বাদ লাগের রে বা। খুব কষ্ট লাগছে ভাই। কিতা করো ভাই, বিদেশ বাড়ি আইছো, মনরে সান্ত্বনা দেও আর দোয়া করো রে বা ভাই, এছাড়া তো কিছু করার নাই। কেনে আমরা আসলে ওদিনে জানি মনরে বুঝাইতাম পারি না, তারপরেও কিতা করমু, আমরা যে সময় প্রবাসো থাকি, আমরা চাইলেও যাইতাম পারি না। আচ্ছা, যাই হোক, ইটা লইয়া তুমি টেনশন করিও না, আর আমি দুঃখিত রে বা, তুমার ঘরো গিয়া দেখতাম পারছি না। এরে, বালা কথা, আমরা তো রংপুর নাই নি। অয়, অয়। মামুর লগে বহুত দিন ধরি দেখা অইছে না রে বা। আর বা, একটা চক্কর মামুরে দেখিয়া আই রে বা। ভাই সাহেব রে, ও বালা কথা। রুশু ভাই, কিতা কও? মামু বেশি দূরে থাকইন না তো। মামুরও বয়স অই গেছে রে বা। এরে, 2 মিনিট লাগবো, যাইমু গি মামুর ঘরো। কেউ তো ফুরুতাই তো বিলে বেশি দেখাও নাই, একলা থাকইন রে বা, আও রে বা, আমরা মামুরে দেখিয়া আই রে বা। একটা মানষে দেখে না, আমরা দুই ভাই ছাড়া যে সময় আমরা আই, আমরা দেখিয়া যাই। আও, মামুরে গিয়া দেখিয়া আই রে বা, একটা চক্কর। এরে, ঘরো, এরে, অনো, অনো নাই নি? অনো, অনো। ওই, ওই। আইও। আমার রুশু ভাই গেছইন মামুর লাগি লুফ টুফ আনবার লাগি, বুঝছো নি? আচ্ছা, আচ্ছা। আর কমলা টমলা বেটায় খাইন তো। ওই না, ও তো দরকার আছে তোরা। ও তো তাইন আনতা গেছইন, আইও, আমরা হামাই যাই, ঘরো ঠান্ডা লাগে রে বাবা। ইয়া, মামু, আমার কল্লা উল্লা ঠান্ডা। আর আইও। আইও, আইও। আইও, ঘরো আইও। মামুয়ে দরজা উরজা খুলিয়া রাখছইন বা। ও, এক বালা করছত রে বা, তুইও, ও তো দরজা উরজা খুলা। লুফ উফ আনাই রে মামুর লাগি। কই বা, মামু কই রে ও? কই রে ও, মামু কই রে ও? ইয়া আল্লাহ রে বাবা, কদিন বাদে রে মামুর লগে দেখা রে বা। ইয়া আল্লাহ, মামু শরীর ভালা আছে নি বা? আলহামদুলিল্লাহ। ইয়া মাবুদ, মামু, আসসালামু আলাইকুম। ইয়া, বহুত দিন বাদে রে বা দেখা অইলো মামু। ভালা আছইন নি আপনে? আলহামদুলিল্লাহ, আল্লাহ। আচ্ছা, আটউক্কা। আইউক্কা মামু। ইয়া, তো ঠান্ডা অই গেছে মামু। ইয়া ঠান্ডা রে মামু রে বো। আটউক্কা। ইয়া ঠান্ডা। আইও, আইও, সিটিং আইও। আইও বাবা, না, আইও, আইও। জি মামুজি, আইছি, আইছি। আইও। ওকা। ওই, ওই। আচ্ছা রে বাবা, আমি আছি না। ঠিক আছে। জি মামুজি, আর কিতা খবর টবর আপনার? আলহামদুলিল্লাহ, ভালা বা। শরীর গতর ভালা আছে তো? খারাপ নাই, কমপ্লেন করার মতো কিচ্ছু নাই, আল্লাহ তাআলা রাখছে, ভালা রাখছে। ও, বহুত দিনে তুমি আইলায়। ও, আমি তো আশা করি আর মাঝে মাঝে আইতায়। আও তো না তুমি। বিদেশ কাম কাজর লাগি আওয়া যায় না মামুজি, বুঝছইন? আমরা তো চাই মামু, সকল সময় দেখতাম, মানে কামর লাগি তো কোনো সময় আওয়া যায় না। একদিন অফ পাইলাম, মানে কইতে আর মামুরে দেখিয়া যাই। দোয়া করিও, নিয়ত করছি যে আল্লাহ পুরা করতো, আল্লাহ বাড়ি ইনশাআল্লাহ, ইনশাআল্লাহ। আপনারা মামা মায়া করইন বেশি। মায়া কেনে করতো যাইতা, আপনে উমরাত যাইতা, আল্লাহর বাড়ি যাইতা, আমরার লাগি দোয়া করতা বেশ খুশি অইয়া। সব সময় দোয়া আছে রে বা, দোয়া থাকবো বলা। বুঝছইন নি? সকল ভালা থাকতে আমার লাগি দোয়া করিও। জি, ইনশাআল্লাহ, আমরাও দোয়া করি আপনে সহি সালামতে গিয়া উমরা খানতা কইরা আইতা। ওই আল্লাহর হুকুম থাকে যদি তকদির লেখা থাকে তে আল্লাহ করে দিতে। কেন মামা, আপনে যে মায়া করইন রে বা, ইটা আগর মায়া নাই রে মামা। না বা, না বা, না, তোমার লাগি মায়া সব সময় আছে। সব সময় মায়া আপনে করইন। আগলা মানষে তোমার মায়া আর তুমি কইরা আগর লাখান। আচ্ছা মামুজি, কউক্কা চাইন, আগর লাখান আর কুনতা রইছে নি? হ্যাঁ? আগর জমানা নাই রে বাবা। আগে তো না। নয়া জমানা হিসেবে ভালা আছি আমরা, যেলা আছি। ভালা আছি। যথেষ্ট ভালা রাখছে। ভালা আছে, আর কিতা চাওয়ার তুমি? আগে একজনে আরকজনরে তুকাইছে, এখন যার যির লাইফ লইয়া ব্যস্ত। ব্যস্ত রে বা, ফ্যামিলি ট্যামিলি লইয়া, হুরুতা মুরুতা লইয়া, মানষে কিতা করতো? জি, জি। সবটা তো করে আর একদিন অফ পাইলে তো আর ও, একদিন আছিল যে আমরা সিঙ্গল আছলাম, হকল দৌড়াইছি, যেলা মনে কয় করছি। ই জমানা তো আর রইছে না। জি না, জি না। ঠিক আছে। এর বাদে বয়সও তো অই গেছে হকলরও। দিন দিন আগর হুরুতা তো রইছে না। দোয়া রাখিও খালি, অখান বড় জিনিস। আর মাঝে মাঝে দেখিও আইয়া বা যতদিন আছি দুনিয়াত। ইনশাআল্লাহ, ইনশাআল্লাহ, ও আশা ইনশাআল্লাহ। আমরা তো চাই মামা, আপনারে সকল সময় দেখতাম। অয়, না, আইতা, আইতা। বুঝছইন নি? আপনে বইতা কইন, একলা একলা বইতা কইন, নিচে কই মামুরে আইলে দেখলা কত সময় গপশপ তুমি না আইলে তো ঘরো থাকি বেশিরভাগ, আর তুমি না আইলে উইলে কইলে ফোন ধরলে তো। জি, জি। আল্লাহর হুকুম আছে। আইন, আরো বন্ধু বান্ধব আছইন আমার, আমার গ্রামর মানুষ আইন, আল্লাহর হুকুম। ঠিক আছে। আইন দেখো, দেখো। তে ঠিক আছে, ভালা ঠিক আছে মামু, আর আমরা তো খাইলাম, হইলাম তো একটা মজা কইরা। মামুর রান্দা ফার্স্ট ক্লাস হয়, এটা যে মজা হয় বা। ঠিক আছে। মামু আমার লাগে মাস্টার শেফ। না ভাই, master chef. Master chef. আচ্ছা, আচ্ছা। আমার বাগনা বলাই চলাই কইরা। বলাইয়া কইরা। ঠিক আছে, ঠিক আছে। না, না, মামুন তোরে বলাইয়া না কইলে হয় না তো। আসলে না, বাগনা, বাগনা না, ও খুব মায়ার বাগনা আমার তো। মামা আসলে খুব কষ্ট কইরা, মানে, আমরার লাগিয়া দেখছইন নি, মায়া দিনে কইতা নানি। মামা আমরার লাগি কষ্ট কইরা, মামা নিজের হাতে রানছে। ইলা কয়জনে রানবো? ঠিক আছে। এটা পাইতা না আমরা। না, আগর আমলর মানুষর মায়াও আলাদা। মামারে আল্লাহ হায়াত দেউক্কা, দোয়া করি। দোয়া রাখি, ওই হায়াত থাকি দোয়া করি, আল্লাহ ইমানে আর সুস্থতায় রাখতো, ওটাও বড় জিনিস। আপনি বেশি বেশি করে দোয়া করবা, সময় দেন, আল্লাহর বাড়ি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমরা উঠি যাই মামা, নে? আল্লাহর হুকুম, আচ্ছা, আল্লাহ হাফিজ। ওকে, ওকে, ওকে। ওকে মামা। ওকে মামা। ওকে, তে আর মামুজি দেখা অইবো। আইও, আইও, ওকে। ওকে, আইমু, ইনশাআল্লাহ। ওকে, ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম।